자, 이제 답변서 지금부터 이제 기본적인 말씀드리면 정보 활용, 우리 책 수업한 거를 토대로 법률구조공단, 구글, 그리고 대법원 홈페이지의 대국민 서비스에서 판례를 하급심 판례를 이용하면 서식이 의외로 나온다. 아주 FM 서식이다. 판결문 주문이기 때문에 청구 취지랑. 자, 이렇게 해서 소장을 마무리해서 접수한 다음에 진행하는 과정에서 피고 송달이 안 될 때 틀리면 정정, 인적사항을 모르면 사실조회해서 정정, 그리고 피고 경정이 있다. 경정. 완전히 헛다리 짚었을 때 경정이라는 게 있다. 원고는 안 고쳐주고 피고만. 그러면 이제 경정이 되면 다행이고 안 되면 새로 하는 수밖에 없다. 말씀드렸어요. 자, 그리고 사망했을 때는 정정, 피고를 망자에서 상속인으로 정정하고 청구 취지를 다시 내줘야 된다. 변경한 청구 취지로. 왜? 옛날에는 사망자 상대로 한 사람한테만 걸었지만 이제 피고가 상속인으로 바뀌었기 때문에 청구 취지가 바뀐다. 원인도 변경한 청구 원인. 이렇게. 자, 이렇게 쓰고 이제 답변서 쓰는 걸 한번 봅니다. 답변서. 우리 교재로 보면, 우리 교재로 보면, 답변서 158페이지. 자, 이제 답변서. 답변서 끝나면 준비서면이에요. 이제 답변서는 이제 피고 입장이죠. 준비서면은 이제 원고 피고가 섞여서, 그리고 증거되는 거, 이렇게 윤곽을 잡으면 이거 끝나고 나면 지금 우리가 금전 청구를 하고 있거든요. 이거 끝날 쯤 되면, 오늘은 1시간밖에 안 남았으니까, 다음 주 초에 끝나겠지만, 끝나고 불복까지, 항소까지 하고 나면 모든 소송을 감을 잡을 수가 있어요. 이 서식 같은 건 염려도 안 되고, 다. 그리고 이제, 그렇다 명도, 철거, 등기, 사행이 이렇게 가수로, 마지막까지 하고 나면 소송은 어떤 소송이든, 그리고 내용까지도 이렇게 윤곽을 잡을 수가 있을 거예요. 잘 봅니다. 첫째, 답변서 기간은 30일이다, 보통. 30일 안에 답변서를 안 내면, 여기 책에는 없죠. 이거 흔한 거라 안 났어요. 이렇게. 답변서를 안 내면 선고기일 통지서가 옵니다. 선고기일을 잡아. 할 말이 없구나. 그냥 판결 선고하겠다. 그래도 다만 선고기일 전에 답변서를 제출하면 선고기일이 취소됩니다. 그래서 정리하면 이렇게 됩니다. 소장을 내면 30일 안에 답변서를 내게 되는데 30일 안에 답변서를 안 내면 그냥 패소가 아니라 선고기일 통지를 잡는다. 잘 보세요. 2020년 4월 1일 통지했는데 4월 2일 통지했어요. 선고기일을 통지했어. 언제 선고한다? 5월 1일 날. 이렇게. 무변론 선고기일 통지를 하더라도 내일 선고하는 게 아니라 보름이나 한 달 이상 시간을 둬요. 보름. 이건 한 달이나 뒀어. 4월 1일 통지하면서 5월 1일 선고하겠다. 그리고 5월 1일 선고하기 전에 답변서 들어오면 다 없던 거로 되는 거라니까. 그러니까 30일 안에 안 냈다고 지는 게 아니라 무변론 선고기일이 잡히고 이것도 통지서 오고서 이때 4월 1일 통지하면서 5월 1일 날 하겠다. 이게 한 달 준 거지만 보름 주면 4월 15일 하겠다 이런 식으로. 그러면 한 달 지나면 선고기일 통지가 바로 오느냐. 이게 또 바로 안 와. 바빠가지고 한 달 지났는데도 한 2달 지나 오는 경우도 있고 한 달 지나 오는 경우도 있고. 이럴 땐 어떡하냐면 원고 입장에서는 법원에다가 한 달 지났는데도 안 오면 법원에다가 내줘야 돼. 빨리 절차 진행해달라. 그럼 그거 보고 바로 또 불행이 돼. 근데 여하튼 흐름을 말씀드리는 거예요. 선고기일 30일 안에, 이게 30일인데, 안 내면 그냥 지는 게 아니라 선고기일이 잡히고, 선고기일 통지를 받고, 그대로 실제 선고일은 이때라. 이때까지 이 전까지 답변서를 제출하면 없던 거로 된다. 답변서를 냈어, 이제. 자, 부적절한 답변서 작성에, 이거는 제가 지난주에 제가 소장 낸 걸, 소장을 냈더니 얘들이 답변서를 냈어. 답변서 낸 거 내가 다시 준비서면 쓰려고 쓰기 전에 갑자기 여기 올 때 이런 식으로 쓰지 말아야 되겠구나 라고 해서 몇 개 가지고 있었던 거 이렇게
답변서에는 사건 번호, 원고, 피고 이름만 쓰면 되는데 피고일, 이름, 주민번호, 주소, 원고, 이거 원고표도 바꿔서 써. 이름, 주민번호, 주소. 이건 소장에 써있기 때문에 쓰는 게 아니다. 사건명, 원고 누구, 피고 누구만 딱 쓰면 되는 거지. 여기다 이름, 주민번호, 주소 써가지고 이렇게 원고 1, 원고 2 이것도 이렇게 썼구나. 피고 1 뭐 이렇게 써가지고 답변서입니다. 답변서도 이상해. 뭐 청구 취지에 대한 답변, 청구에 있는 답변도 아니야. 뭐 이상하게 써놨어. 그리고 용어는 법률적인 요청에 대하여 뭐 이렇게 이게 쓰지 마라.